ต้านผู้ฟังตังหลายทุกท่านทุกคน ตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ ก็มาปบปะกับญาติกับโยมอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ แล้วก็เป๋นประจ๋ำทุกวัน ณ ทางสถานีวิทยุแห่งนี้ ก่อนอื่นต้องขออนุโมทนาขอบใจ๋ต่อเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้จัดหื้อมีก๋านฟังเตสน์ฟังธรรม นำธรรมะเข้าสู่ประชาชน โดยตางสื่อแห่งวิทยุ ต้องขออนุโมทนาปู๋จาน้ำใจ๋เป๋นอย่างมาก ขออนุโมทนาขอบคุณขอบใจ๋ ต่อญาติต่อโยมต่อท่านทั้งหลาย ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ต่อไปเฮาว่าไหว้พระสวดมนต์ เพื่อถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุตินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จา มะนาโป สะกุณัสสะ สัทโท ปาปะกะโห ตุ สุตินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมานาโป สะกุณัสสะ สัทโท ปาปะกะโห ตุ สุตินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสะ นะมาตุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมาตุ สัพพะภูตานุกัมปิโน เวสสะภูสะ นะมาตุ นะหาตะกัสสะ ตะปัสสิโน นะมาตุ กะกุสันทัสสะ มาระเสนะ ปะมัตถิโน โกณาคะมะนัสสะ นะมาตุ พรหมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมาตุ วิปะโมทัสสะ สัพพะติ อังคีรสัสสะ นะมาตุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเตเสสิ สัพพะทุกขา ปะโมทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต สะ นา อะภิสูนา มะหันตา วีตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปะชา โพชฌังโค สะติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิตวา โรคา มุจจินสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อภาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อภาธา ทินนันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพ พระครูอธรวิสุทธิคุณ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการพระประชวร โรคาพยาธิต่างๆ จงหาย มีพระสุขภาพกายใจอันแข็งแรงดุจดั้งเดิม ขอพระองค์จงมีพระชนมายุยิ่งยืนนาน 120 พระพรรษายิ่งๆ ขึ้นไป ก็ขอถวายพระพร กรมอุตุ กรมอุตุ ได้แจ้งบอกเตือนว่า อุณหภูมิยังต่ำอยู่เน่อ ตั้งแต่วานี่เมื่อวันหนองตอง 33 ปัจจุบันเวลาบ่าเดี่ยวนี้ 16 ยังหนาวอยู่ ก็ฮักษาตั๋วใผตั๋วมันเน่อ ในเรื่องสุขภาพไม่มีขาย อยากได้ต้องทำเอาเอง พี่น้องศรัทธาสาธุชนต้านผู้ฟัง ตั้งแต่กิ๋นข้าวงายตะวามาจ๋นเถิงปัจจุบันนี้ กิ๋นข้าวงายแล้วตะวา ก็บ่ได้ไปตี้ไหน อยู่ตี้วัดนะ แล้วก็ไปดูสถานตี้ศึกษาธรรมปฏิบัติธรรม ก่ำลังแป๋งห้องน้ำห้าห้อง ตึงห้องอาบ ตึงห้องขับถ่าย ก็ได้ไป 80 เปอร์เซ็นต์ละ บ่าเดี่ยวนี้ตังนอกมีกุฏิสามหลัง บ่ได้ติดผ้าม่านหนึ่งหลัง รอศรัทธาอยู่ แล้วก็ศาลาใหญ่หนึ่งหลัง มีวิหารหนึ่งหลัง วิหารนี่กว้าง 8 เมตร ยาว 15 เมตร มีก๋ำแปงล้อมรอบ มีน้ำล้อมรอบ ทุกสิ่งทุกอย่างเมื่อเสร็จก็จะปรับตี้ ตาสี แล้วจะจัดหื้อมีงานฉลองทำบุญใหญ่ ในวันตี้ 20 เดือนเมษายน 2568 วันตี้ 20 เดือนเมษายน ตรงกับวันอาทิตย์ เจริญพรญาติโยมเน่อ ปากั๋นไปเน่อ ฮ่วมกิ๋นฮ่วมตานตวยกั๋น ขอเจริญพรเน่อ ก็กะนิมนต์หัววัดประมาณสัก 400 กว่าวัดนี่เอาละ แล้วก็ศรัทธาเฮาก็แห่ขอตานเข้าวันเดียวกั๋นหมด บ่าเดี่ยวขอตานมันจะล่ำมีเหมือนสมัยก่อนเนาะ ฉะนั้นกำหนดตานทำบุญฉลองวันตี้ 20 เดือนเมษายน แต่ว่าเช่นเดียวกั๋น ค่ำมาก็ออกก๋ำลังก๋ายอย่างต๋ามปกติ ทำเป๋นนิจจิตแจ่มใส เวลา 6 โมง 40 นาทีก็ออกวัด ไปวัด ไปบ้านบวกก๊าง อำเภอสันก๋ำแปง เจียงใหม่ งานขาวดำของแม่หลวงฟอง ปิ่นปา อี่แม่มีอายุได้ 87 ปี๋ แล้วก็ตั้งสรีระซากศพไว้ตี้บ้าน ต๋ายวันตี้ 21 เปิ้นจะไปเผากั๋นวันเนี้ยนี่ ก็ดูตี้เปิ้นใส่ศพ เปิ้นก็มาเอาปราสาท เอาอัศจรรย์เนี่ย ประดับประดาตกแต่งด้วยดอกไม้ แล้วก็มีธนบัตรปัจจัยไว้บนหลังตู้ แม้แต่เป๋นกรอบรูปก็ใจ๊ปัจจัยทั้งนั้น ก็จะได้ถวายตานให้แก่ตุ๊เจ้าวัดบวกค้างต่อไป ขอบใจ๋ต่อญาติต่อโยมเน่อ ตี้ตั้งอกตั้งใจ๋ฟังธรรมะกั๋นอย่างแท้จริงอย่างจริงใจ๋ บ่มีอันใดๆ เกิดขึ้น แต่มาใจ๊เวลาตึงหื้อศีลหื้อปอนตึงเตสน์ 1 ชั่วโมงพอดี หลังจากเตสน์จบก็หื้อปอน มีไอ้เขียวหางดอกกำน้อยกาเนาะ เดี๋ยวนี้มันหน้าหนาวเนี่ย ไอ้เขียวหางดอกเนี่ย โอ้โห ดอกมันก็งาม หางมันก็เหมาะ หน่วยก้านมันดี ตึงเหาะ มันตึงขันต่อหน้าตุ๊เจ้าตลอดครึ่งวัน แอ๊ด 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 เหรอ แอ๊ด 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 อยู่ในก๋วยในสังนั้น เตสน์จบ เปิ้นเจิญก็หื้อปอนเรียบร้อย เดินตางมา พอดีน้องคนขับรถก็แวะตี้ปั๊มน้ำมัน ปตท. โอ้ ก็ได้ยินเสียงโยมผู้หญิงโทรมา หลวงป้อเจ้า หลวงป้อเจ้า เถิงไหนแล้วเจ้า อ๋อ น้องมาแวะปั๊มน้ำมันก็ซื้อหยังหื้อเปิ้น อันขออยู่หั้นรอก่อนเน่อเจ้า โอ้ เนี่ยอย่างโยม ลืมใส่ซองกัณฑ์เตสน์นี่เหรอ โอ้ นั่น ลืมอย่างว่าลืม ลืมไอ้เขียวหางดอกหญ้าแฝก อันนี้มาลืมซองตวย แต่ตี้จริงตุ๊เจ้าบ่กึ๊ดอะหยังสักอย่าง มีก็ได้ ไม่มีก็ต๋าม คือหลักในก๋านเผยแผ่ธรรม ในองค์ธรรมกถึก ไม่แสดงเสียดสีใคร ไม่ตัดรัดให้ขาดความ บ่แสดงธรรมบ่เห็นแก่ลาภ ถ้าเอาลาภสักการะมาเป๋นหลัก ก็ไม่ใช่นักเผยแผ่ ไม่ใช่ตุ๊เจ้าวัดหนองตอง พอโยมโทรมาก็ไม่เป็นไรโยม บ่ได้เจ้า บ่ได้ หลวงป้อเตรียมไว้ละ อ๋อ อันก็อยู่นี่รอเนาะ อยู่หั้นรอสักบึ้น โยมเปิ้นก็เอาซองมาถวาย ยังอู้เล่นไปได้ปรับหลายเต้าเน่อนะ แม่กัลยาระวังเน่อ ท่านทั้งหลาย สิ่งเหล่านี้มันเป๋นไปได้นะ เป๋นไปได้ แต่ตุ๊เจ้า ไม่คิดอะไรใดๆ ทั้งสิ้นนะ อนุโมทนาเป๋นอย่างมากละ ตี้เปิ้นนิมนต์ไปเผยแผ่ธรรม ได้ทำงานต๋ามหน้าตี้ตั๋วเอง ก็มีหลายเตื้อง แต่มีเตื้องเนาะ มันเป๋นฝนเป๋นลม ฝนก็ตก ไฟฟ้าก็ดับ เตศน์ธรรมก็ดีเตศน์ เตศน์จบปุ๊บ ปู่จ๋ารย์เปิ้นก็เอาซองใส่กัณฑ์เตศน์ ใส่กัณฑ์พระเจ้าพระธรรม และลืมบ่ได้ใส่กัณฑ์ปู่จ๋ารย์ ผลปรากฏว่า พระเจ้ากลับไปเถิงวัด คนขับรถมันแกะซองละ ได้ 50 บาท อาตมาได้ก็เมตตาธรรมใค่หัว คนขับแต่ก็เขายังใช้มั่งอี้ เอ ดีก็เปิ้นก็ใช้ละ เปิ้นก็กิ๋นก็ตานพร้อมแล้วโลด บ่ต้องไปนึกเถิงมันสิ่งเหล่านั้น ต้องไปนึก เปิ้นก็ได้ใส่ซองสับกั๋น ซองเฮาได้มีปู่จ๋ารย์วะ ซองปู่จ๋ารย์มีตี้เฮาโลดเนาะ เปิ้นก็หมายไว้น้อยเหมือนกั๋นนะ แต่เปิ้นบ่ตันผ่อมัน ฝนตก ไฟดับอะเนาะ ทีนี้ตกกลางวัน ญาติโยมตังหลาย ตึงปู่จ๋ารย์ ตึงเจ้าภาพปากั๋นเข้าวัดมาละ ตุ๊ลุง หลวงป้อตะวานั่นน่ะ ซองมาสับกั๋นตึงปู่จ๋ารย์ อันกะ ซองปู่จ๋ารย์เฮาหื้อคนขับรถไปละ ต๋ามมันขับรถขับลา แล้วก็เพิ่มขึ้นมาเตื้อยแต่ ซองหลวงป้อไม่นี่ครับ ขอถวายคืนครับ เอ๊ะ ไม่เป็นไรนะ ป้อหนานเอาไปเต๊อะ มันหน้าบุญของป้อหนานล่างจะได้เนาะ ยื้อกั๋นสองสามครั้ง ปู่จ๋ารย์ก็เอา เฮาก็เลยฮับเอาอย่าง ปู่หนานเลยปูดตื่นแล้วกำนั้นน่ะเนาะ เออ มันก็เป๋นเรื่องธรรมดา เรื่องหลงๆ ลืมๆ นี่ บ่าเปิ้นว่าตั๋วญาติโยม แต่ญาติโยมอย่าไปลืมเน่อ ในจิตในใจ๋จะต้องมีหลักธรรมในตางพุทธศาสนา ในยุคปัจจุบัน สังคมปัจจุบันเนี่ย เฮาตังหลายนั้น มันบ่ได้อยู่คนเดียวโดดเดี่ยว มันก็ต้องอาศัยซึ่งกั๋นและกั๋น กับมวลปี้น้องจาวบ้าน ฉะนั้นญาติโยมก๋านอยู่กับคนมากคนหลายนี่ นึ่งจะทำสิ่งใด ก็ขอหื้อญาติโยมทำด้วยเมตตาธรรม เมตตาคือความปรารถนาดี ด้วยความฮักความเมตตา ถ้าเฮาจะทำอย่าง เอากึ๊ดอย่างอี้ มันก็ราบรื่น จะมีคนฮักคนชอบ จะอู้สิ่งใดก็ต๋าม ก็หื้อมีเมตตาธรรม จะกึ๊ดสิ่งใดก็ต๋าม ก็หื้อมีเมตตาธรรม เมตตาเป๋นธรรมค้ำจุนโลก ในหมู่ในคณะ ครอบครัวใดก็ต๋าม มีเมตตาธรรมต่อกั๋นเนี่ย มีความปรารถนาดีต่อกั๋น ฮักกั๋นแปงกั๋น โอ้ หมู่บ้านนั้นม่วน ครอบครัวนั้นม่วน วัดก็ม่วน ศรัทธาอยู่กับตุ๊เจ้าก็ม่วน เพราะศรัทธาก็มีเมตตาธรรม ตุ๊ก็มีเมตตา แต่ศรัทธามีเมตตา ตุ๊เจ้าขี้มิ่ง ขี้โขด ขี้เกียจ นะ จังศรัทธานี่อดเลยบอกเหียกั๋นนะ แล้วก็เวลาใผไปมาหาสู่นี่ ก็ต้อนฮับด้วยความเต็มอกเต็มใจ๋ บ่กระทำกิริยามารยาทอันบ่ดี แต่ว่าก๋านอู้ก๋านจ๋า อย่างทุกสิ่งทุกอย่าง ต้องต้อนฮับด้วยความเต็มใจ๋ เอาน้ำหื้อกิ๋น เติงข้าวก็เลี้ยงข้าวป๋าอาหารกั๋น อู้จ๋ากั๋นเป๋นจะเป๋นนะ ใจ๋ดีต่อกั๋น ใค่หัวตวย ยิ้มตวย คนมาเยี่ยมมาหาก็สุขใจ๋ นอกจากนั้นต้องอุปถัมภ์กั๋นด้วยปัจจัยสี่ มีหยังก็จ้วยเหลือกั๋นไป เปื้อนพ้องปี้น้องจาวบ้าน มิตรแก้วสหายคำ พระสงฆ์องค์เณร เฮาก็อาศัยซึ่งกั๋นและกั๋น ใผได้ฮับความลำบากตุ๊กข์ยากอันใด จุนเจือจ้วยเหลือกั๋นไป เรียกว่ามีกรุณาธรรมนะ คือความสงสารเอ็นดู กึ๊ดจะจ้วยกั๋นหื้อป๊นตุ๊กข์ อันนี้ตุ๊เจ้าขอฝากเป๋นธรรมะกับญาติกับโยมเน่อ ปี้น้องเมืองป๊าวตังแม่ปังนะ วันพูกก็ปะกั๋นเนาะ วันพูกปะกั๋น วันนี้กิ๋นข้าวงายแล้วจะไปตอดผ้าป่า ของโรงเรียนหางดงรัฐราษฎร์อุปถัมภ์ เป๋นโรงเรียนประจ๋ำอำเภอ ก็สร้างตี้พัก ตี้เฮียนของเด็กละอ่อนต่อเติมนะ ก็จะไปเจริญพุทธมนต์ แล้วจะได้ตอดผ้าป่ากั๋น วันนี้ 9 โมงเน่อ ถ้าอยู่หางดงก็ปากั๋นไปจ้วยกั๋นเน่อ จ้วยกั๋นเน่อ เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร